美国纽约警方出动大批人力，拉起重重封锁线。13号晚上9:17左右，史塔登岛发生枪击，黑帮甘比诺家族老大卡里在家门口被假车祸诱杀，至少身中六枪丧命。12 shell casings recovered at the scene, and I believe it is from a 9mm handgun. Molly said, "Sounds like gunshots." Nah, it wasn't. Maybe somebody dragging a garbage bill makes a lot of noise. 小明，法兰克小子的黑帮老大在家门口遭预谋害命，整个纽约的黑帮势力恐怕会重新洗牌。甘比诺家族是纽约五大意大利裔的美国黑手党家族之一。上个世纪中全盛时期，黑手深入美国政治、法院、工会，恶势力纵横美国和意大利，也是经典电影《教父》的原型。I'm gonna make him an offer he can't refuse.卡里唯一一次被捕是2008年，因为敲诈勒索关了16个月。他的领导风格跟甘比诺前任老大不一样，不喜欢曝光，做事充满格调，还是黑帮眼中的好人。In recent years, that's changed to a more low-key presence to avoid scrutiny by police and the FBI. 而甘比诺家族上一次发生老大遭人枪杀，已经是1985年的事。卡斯特拉诺遇害身亡后，已经34年没再发生过类似状况。现在卡里被亲门踏户暗杀，据说是坏了道上规矩，黑帮家族已放话一定血债血偿。三立新闻陈思伟报道。